ބައްލަވަމުން ތިޔަ ގެންދަވަނީ އަސްލު ޓީވީ. ފެނިލުމުން ދިވެހި ދިދަ ވިހުރިލާ ޖޯޝުގާ ރޫހު ތާޒާ. އައްސަލާމު ޢަލައިކުމް. އަސްލު ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް މިނިވަން ދުވަހުގެ ހެޔޮއެދުމަށް ތަހުނިޔާ އަރިސް ކުރަން. ދިވެހިރާއްޖޭގެ 59 ވަނަ މިނިވަން ދުވަހާ ގުޅިގެން އަސްލު ޓީވީން ގެނެސްދޭ ހާއްސަ ޕްރޮގްރާމަށް ތިބޭފުޅުންނަށް މަރުޙަބާ. މި ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޒީދާން އަދި ޝަފާ. މި ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކުގަ ދިވެހިރާއްޖެއަށް މިނިވަންކަން ލިބުމުގެ މި ތާރީހީ ދުވަހާ ގުޅޭ އަދި ރާއްޖޭގެ މިނިވަންކަމުގެ ތާރީހާ ގުޅޭ މައުލޫމާތު ހިއްސާ ކުރުމަށް އެބަ ބައިވެރިވަޑައިގަންނަވާ މެހްމާނެއް، ދިވެހިރާއްޖޭގެ ތާރީހު ދިރާސާ ކުރައްވާ ބޭފުޅެއް، އަލްއުސްތާޛް މުޙައްމަދު ނާޖިޙް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. އާދެ، ޝުކުރިއްޔާ. އަޅުމެން ހަމަ ވަރަށް އުފާކުރަން އަޅުމެންނަށް ވަގުތުކޮޅެއް ހުސްކުރައްވާ މިހާ ހާއްސަ ދުވަހެއްގަ ޓީވީއަށް ވަޑައިގެން ދެއްވީތީ. ދެން އެންމެ ފުރަތަމަ އަހާލަން ބޭނުންވަނީ މި ދުވަސް، މިނިވަން ދުވަސް މީ ކީއްވެގެން ފާހަގަ ކުރެވޭ ދުވަހެއްތޯ އަދި ކޮބާތޯ މިނިވަން ދުވަހުގެ ތާރީހަކީ؟ އާދެ، މިނިވަން ދުވަހެއް މި ފާހަގަކުރުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ ދިވެހިރާއްޖެއަކީ މުސްތަޤިއްލު އަމިއްލަ ވެރިކަމެއް ހިނގާ އަމިއްލައަށް ދުނިޔޭގެ އެހެން ގައުމުތަކާ އެހެން ދުނިޔޭގެ ހުންނަ ޖަމާއަތްތަކާ ގުޅިގެން މަސައްކަތް ކުރެވޭ ގައުމެއްގެ ގޮތުގަ ދިވެހިރާއްޖެ އޮތް އޮތުން މި މިނިވަންކަން ގޮތުގަ މި ފާހަގަކުރާ ކުރުމަކީ ހަގީގަތުގަ ދިވެހިރާއްޖެ 1966 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު، ޖުލައި 26އޭ ކިޔާ އަޅުގަނޑުމެން ފާހަގަކުރާ މިނިވަން ދުވަހަކީ އެ ދުވަހު ދިވެހިރާއްޖެއާ އިނގިރޭސި ވިލާތާ ދެމެދު ސްރީލަންކާގެ ކޮލޮމްބޯގެ، އޭރު ސިލޯނުގެ ކޮލޮމްބޯގަ، ކޮޅުނބުގަ ވެވުނު އެއްބަސްވުމެއް. އެއްބަސްވުމަކީ ދިވެހިރާއްޖޭގެ މައްޗަށް އިނގިރޭސީންގެ ބާރު އެއްކޮށް ނެތިކޮށްލި އެއްބަސްވުން. އެއީ ދިވެހިރާއްޖެ އިނގިރޭސީންގެ ހިމާޔަތުގެ ދަށުގަ އޮތް އޮތުން އެއްކޮށް ނެތިކޮށްލާފަ ދިވެހިރާއްޖެއަކީ ފުރިހަމަ މިނިވަންކަން ލިބިގެންވާ ގައުމެއްގެ ގޮތުގަ ވި ދުވަސް އެ ދުވަހަކީ. އެގޮތުގެ މަތިން ދިވެހިން މި މިނިވަން ދުވަހުގެ ގޮތުގަ މި ފާހަގަކުރަނީ. ދެން މިނިވަން ދުވަހަށް ހަމަޔަށް ދިވެހިން މިދެންނެވި އެ ފުރިހަމަ މިނިވަންކަމާ ހަމަޔަށް އައުމަށް ވަރަށް ގިނަ މަސައްކަތްތައް، ވަރަށް ގިނަ ކަންކަން ކުރެވުނު، ތާރީހުގަ ވަރަށް ގިނަ ކަންކަން ހިނގި. އެގޮތުން އެންމެ މުހިއްމު ފިޔަވަޅަކީ މިނިވަންކަމަށްޓަކާ ދިވެހިން އެޅި އެންމެ މުހިއްމު ފިޔަވަޅަކީ މިދެންނެވި ފިޔަވަޅު. އެއީ ދިވެހިރާއްޖެ ފުރިހަމަ މި ދިވެހިރާއްޖޭގެ އަމިއްލަ ވެރިކަން، އަމިއްލަ ވެރިކަމެއް އޮތް ތަނެއް ދިވެހިރާއްޖެއަކީ. އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ އޮތްއިރުވެސް. އެހެން ނަމަވެސް ދިވެހިރާއްޖެއަށް ބޭރުގެ ގައުމުތަކާ ގުޅުމާ، ބޭރުގެ މުނައްޒަމާތަކާ، ބޭރުގެ ޖަމާއަތްތަކާ ގުޅުމާ، މި ހުރިހާ ކަމެއް މި ކުރަން ޖެހުނީ އިނގިރޭސީން މެދުވެރިކޮށް، އިނގިރޭސި ވިލާތް މެދުވެރިކޮށް، އެމީހުންގެ ހުއްދަ ލިބިގެން. އެހެންވީމަ، އެ ހުއްދަޔާ އެމީހުންގެ ބާރާ އެކަން ނެތިކޮށްލި ކޮށްލުން މި މިނިވަންކަމަކީ ހަގީގަތުގަ 1965ގަ މި. އެއަށްފަހުވެސް އެޅުނު މުހިއްމު ފިޔަވަޅެއް މިސާލަކަށް ދިވެހިރާއްޖެ ބައިނަލްއަގްވާމީ އެންމެ ބޮޑު ޖަމާއަތް، އެންމެ ބޮޑު މުނައްޒަމާ މި އަލިފްދާލުގެ މެމްބަރު ގައުމަކަށް ވުން. އެ ދިވެހިރާއްޖެ މިނިވަން ވިތާ ހަމަ އެއް މަސް ފަހުން އެކަމަށްޓަކާ އެދި ހުށަހެޅި ހުށަހަޅައިގެން އަލިފްދާލުގެ ސެކިއުރިޓީ ކައުންސިލްގަ މި ބަހުސްކޮށް، އޭރު ދުނިޔޭގެ އެންމެ ކުޑަ ގައުމުގެ ގޮތުގަ، އެންމެ ކުޑަ ދައުލަތުގެ ގޮތުގަ ދިވެހިރާއްޖެ އަލިފްދާލުގެ މެމްބަރު ގައުމެއް ގޮތުގަ މި ވެގެން ދިޔައީ. އެއީ ހަގީގަތުގަ މިނިވަން ގައުމެއް ގޮތުގަ ދުނިޔޭގެ ފައިތިލަ ސާބިތު ކުރުމަށް ދިވެހިން އެޅި އެންމެ މޮޅު، މި އެންމެ ބޮޑު އެއް ފިޔަވަޅު. ދެން އޭގެ ކުރިން ވެސް ތަފާތު ކަންކަން ހިނގާފަ އެބަހުރި. މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ 1948 ވަނަ އަހަރު އިނގިރޭސިންނާ ދެމެދު ވެވުނު އެއްބަސްވުން. އާދެ، މިނިވަންކަމުގެ ވާހަކަ މި ފާހަގަ ކުރާއިރު ހަމަ އެ ވާހަކަ، އެ ލަފްޒު ހަމަ އަޅުމެންގެ ހިތަށް ގެންނައިރުގަ އޭގެ އިދިކޮޅަށް މިވަނީ އަޅުވެތިކަން. ރާއްޖެ ކިހިނެއްތޯ ސިފަކުރަނީ؟ އޭރުގަ އިނގިރޭސިންގެ، ބައެއް ބޭފުޅުން ވިދާޅުވާ ހިމާޔަތުގެ، ނާޖީގެ ވާހަކަ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވުނީ ހަމަ ހިމާޔަތުގެ ދަށުގަ އޮތްކަމަށް ވިދާޅުވި. ދެން އަނެއް ބައި ބޭފުޅުން މި ބަހުސްގައި އެބަ ވިދާޅުވޭ އަޅުވެތިކަމެކޭ. ކޮބާތޯ ރަނގަޅު ގޮތަކީ ނޫނީ ކޮން ގޮތަކަށްތޯ ދެކެވަޑައިގަންނަވަނީ؟ ދެން އަޅުވެތިކަމާ އެއީ ބަހުސެއް ދެއްތޯ ކުރާ. އަޅުވެތިކަން ދެން އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ހިމާޔަތުގެ ދަށުގަ އޮތީ. އިނގޭތޯ؟ މިހާރު އިނގިރޭސިން ދުނިޔޭގެ ސަރަހައްދުތަކަށް އެމީހުންގެ ހަން ފަތުރަމުން، އެމީހުން ތަންތަން ހިފަމުން، ތަންތަން އެމީހުންގެ ބަހުން ނަމަ ފަތަހަ ކުރަމުން، އެމީހުންގެ ތަންތަނަށް ހަދަމުން ދިޔަ ދުވަސްވަރު އަޅުގަނޑުމެންގެ މި ސަރަހައްދަށް، އެމީހުން މި ސަރަހައްދަށް އައިސް މިސާލަކަށް ސްރީލަންކާ އޮޅުދޫކަރަ އަޅުގަނޑުމެން މި ކިޔާ ސިލޯނު އެތަން ހިފީ 1796 ވަނަ އަހަރު. އޭގެ ކުރިން އިންޑިއާގެ މައްޗަށް ވެރިވެ، އިންޑިއާގެ ތަން މިތަން ހިފަމުން ގޮސް، މި އޮތް ބޮޑު އިންޑިއާ، އިންޑިއާއަކީ އޭރުވެސް ގައުމެއް ނޫން، ބޮޑު ބައްރަކަށް ކިޔާނަމަ އިންޑިއާއަކީ. ދެން އިންޑިއާގެ އެކި ދައުލަތްތައް ތަފާތު އެކި ގައުމުތައް ހުރި ތަނެއް އެތަނަކީ. އެ ތަންތަނުގެ ވަކި ދައުލަތްތައް ހިފަމުން ގޮއްސަ މުޅި އިންޑިއާ އެމީހުންގެ ބާރުގެ ދަށަށް ގެނަ. ގެނަސް މި ދިވެހިރާއްޖެ އެހެންނަމަސް މިދެންނެވި ތަންތާ އެމީހުން އަމިއްލަ ވެރިކަން އޮތީ. އެމީހުން އަމިއްލަ މީހުން އެތަންތަނުގެ ވެރިކަން ކުރަމުން ދިޔަ، އެތަންތަނުގެ މަޤާމުތައް ތިބި އެމީހުންގެ މީހުން. އެހެންނަމަސް ދިވެހިރާއްޖެ އޮތީ އެގޮތަކަށް ނޫން. އިނގިރޭސިންގެ ކޮލޮނީއޭ މި ކިޔާ އިސްތިއުމާރީ މި ދައުލަތެއް ގޮތުގައެއް ނޫން ދިވެހިރާއްޖެ. އިސްތިޢުމާރު ކުރެވިފައި ދައުލަތެއް ގޮތުގައެއް ނޫން ދިވެހިރާއްޖެ އޮތީ. އެހެންނަމަވެސް ދިވެހިރާއްޖޭގެ މައްޗަށް އެމީހުން ބާރު ފޯރުވީ މި ދެންނެވިހެން ޕްރޮޓެކްޓަރޭޓޭ މި ކިޔާ އެމީހުން ހިމާޔަތުގެ ދަށުގައި ގައުމެއްގެ ގޮތުގަ އޮންނަ ޚާއްޞަ މި ކަމެއް އެއީ. މި ދެންނެވި ކޮލަނީއަކަށް ނުވާ، އެހެންނަމަވެސް އެމީހުންނަށް ނުފޫޒު ފޯރުވޭ ފަދަ ގޮތަކަށް އޮތް ގައުމެއްގެ ގޮތުގަ. އެގޮތަށް އޮންނަ ގައުމެއްގަ އޮންނަނީ އެމީހުންގެ އަމިއްލަ ވެރިކަން އޮންނާނެ. މި ދެންނެވި އިނގިރޭސިންގެ އެއްވެސް ވެރިކަމެއް ތާކު ނޯންނާނެ، އިނގިރޭސިންގެ ގަވަރނަރެއް ނުހުންނާނެ. އެގޮތުން ދިވެހިރާއްޖެ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް މި ދިޔަ، އެމީހުން އެއްބަސްވުމޭ ބުނާ، އެމީހުން އަމިއްލަ ލިޔެގެން އައި ސިޓީތަކެއްގެ މައްޗަށް ދިވެހީންނަށް ގަދަ މަޖުބޫރުން، ބާރުގެ ބޭނުންކޮށްގެން، ބާރުގެ ބޭނުމެއް ދެންނެވީ ސީދާ އައިސް މި ރަސްގެފާނުގެ ބޮލުގަ ބަޑި ޖައްސާފައެއް ނޫން. ރާއްޖޭގެ މާލޭ ކުރިމަތީގަ އެމީހުންގެ މަނަވަރެއް ބާއްވައިގެން ދިވެހިންގެ ހިތްތަކަށް ބިރުވެރިކަން ވައްދައިގެން އެމީހުން 1887ގަ އޭރުގެ ރަދުން ލައްވާ އެ ސިޓީއެއްގެ ސޮއިކުރި އެމީހުން އަމިއްލަ ލިޔެގެން އައި ސިޓީއެއް. މި ދިވެހިރާއްޖޭން އެދުނު އެދުމެއް ވެސް އެކަމަކު އެ ސިޓީގަ އޮންނަނީ ދިވެހިން އެދިގެން ހިމާޔަތް ހޯދީ ކަމަށް އޮންނަނީ. އެހެންވެ މިދެންނެވި ވާހަކައަކީ އޭރު ވެސް މިކަން އައީވެސް ވަރަށް މި އަމިއްލަ ބާރެއްގަ ނޫން އައީކީ. މިދެންނެވި އަމިއްލަ އެދިގެންނެއް ނޫން. އެހެންނަމަވެސް މިތަނުގެ މައްޗަށް އެމީހުންނަށް އޮތް އެއްޗަކީ އެމީހުން މިތަނުގެ ބޭރާ ބެހޭ ހުރިހާ ކަމެއް އެމީހުންގެ ބާރު، މިތަނުގެ އެތެރޭގެ ހުރިހާ ކަމެއް ދިވެހިންގެ ބާރުގަ. އެހެންނަމަވެސް އެމީހުން އެ ވަރަށް ނުބައި، މި މިސާލަކަށް ދިވެހިން އަހަރީ ވެދުން ދިވެހިން ސިލޯނުގެ އޮޅުދޫކަރާގަ ހުންނަ ގަވަރނަރ އެ އިނގިރޭސިން އައުމުގެ ކުރީގަ ވެސް އެތާ ޑަޗު މީހުން އެތަނުގަ ވެރިކަން ކުރި އިރު، އެމީހުންގެ ހިމާޔަތަކަށް ނޫން. އެއީ އެތަނުގަ އޮންނަ މި ވެރިކަމާ ދިވެހިރާއްޖެއާ ދެމެދު ގުޅުން ބަދަހި ކުރުމުގެ ގޮތުން. ދިވެހިންނަކީ ވިޔަފާރިކަމަށް އަބަދު އެ ސަރަހައްދަށް ގޮސް އުޅޭ ބައެއް. އެ ގުޅުން ބަދަހި ކުރުމުގެ ގޮތުން ދިވެހިން ފޮނުވަމުން އައި ކޮންމެ އަހަރަކު ފަތްކޮޅަކާ އެކީ، ރަސްގެފާނުގެ ފަތްކޮޅާ އެކީ ފޮނުވާނެ ވެދުން. އެ ވެދުން އިނގިރޭސިން ހެދީ އެމީހުންގެ މި ސިޓީގެ އެއީ ޖިޒީއޭ ކިޔާފަ. ޖިޒީއަކީ ޓްރިބިއުޓެއް. ޓްރިބިއުޓް އާންމުކޮށް ޓްރިބިއުޓަރީ ގައުމުތަކުން މި އޮންނަނީ އެ އޮންނަ ރަށެއްގެ ބާރުގެ ދަށުގަ އޮންނަ ރަށެއްގެ ގޮތުން. އެހެންނަމަވެސް އެގޮތަކަށް ނޫން ދިވެހިން އެ ވެދުން ދެކުނީކީ ޖިޒީއެއް ގޮތުގަ ނޫން. އެކަހަލަ ގޮތަކަށް އެމީހުން މި ދެންނެވިހެން އެކަން ކުރީ. އެހެންނަމަވެސް ސީދާ އަޅުވެތިކަމޭ، ސީދާ ކޮލަނީއެކޭ އެހެން ދެންނެވޭ ގޮތަކަށް ނޫން ރާއްޖެ އޮތީ. އެހެންނަމަވެސް އެމީހުން ބޭނުން ހިނދެއްގަ އެމީހުން ކަންތައްތައް ކޮށްފަ ހުރީ، މި ކޮލޮނީއަކާ ދޭތެރޭ ކަންތައް ކުރާ އުސޫލުން ބައެއް ފަހަރު ބައެއް ކަންކަން ކޮށްފަ ހުރީ. ދެން ރާއްޖޭގެ ރަސްކަން މިސާލަކަށް ރަސްކަމަށް މި ބޭފުޅަކު އިސްކުރެވޭ ހިނދު، އެ ބޭފުޅަކު ރަސްމީ ގޮތުން ގަބޫލު މި ކުރަނީ ކޮޅުނބުގަ ހުންނަ ގަވަރނަރު، އިނގިރޭސި ގަވަރނަރު އެކަން ގަބޫލު ކުރީމަ ކަމަށް މި އޮންނަނީ. އެހެންވީމަ އެވެސް ފާޑެއްގަ އަޅުވެތި ކަމެއްތާ ދެއްތޯ؟ ސީދާ މުޅިން ކޮލޮނީގަ މި އޮންނަ ގޮތަކަށް އެކަން ނުވި ކަމުގަ ވިޔަސް. އާދެ، މި ކުރިން އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔަ ހަމަ މި މިނިވަން ދުވަސް ނޫނީ މިގޮތަށް ފާހަގަކުރެވޭ ދުވަސްތައް ވަރަށް ކުލަގަދަ ގޮތެއްގަ ފާހަގަކުރަމުން ދިޔަ. ދެން މި ފަހުން އައިސް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދުވަސްތައް ފާހަގަކުރުމަށް މިއޮތް ޖޯޝު ކުޑަކޮށް ނެތިގެން ދިޔަކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. ކިހިނެއްތޯ މިކަހަލަ ދުވަސްތައް އަޅުގަނޑުމެން ފާހަގަކުރަން ވީ ކީއްވެގެންތޯ؟ ދެން މީގެ ކުރީގެ ތާރީހުގަ އަޅުގަނޑުމެން މި މިނިވަން ދުވަސް ފާހަގަކޮށްފަ އޮތީ ކިހިނެއްތޯ؟ ދިވެހިރާއްޖޭގެ ދެން މިނިވަން ދުވަސް ފުރަތަމަ ފާހަގަކުރެވުނީ 65 ޖުލައި 26 އަށް ފަހު ފާހަގަކުރަމުން އައިސް. އެހެންނަމަވެސް 1976ގަ އިނގިރޭސިން އޭރު މި 65ގަ މިނިވަންކަން މި ލިބުނު އިރުވެސް އިނގިރޭސިން އައްޑުއަތޮޅު ގަމުގަ ތިބި. މިދެންނެވި އެމީހުން ތިބީކީ، މާފުކުރޭ. އެމީހުން ތިބީކީ އެއްގޮތަކަށް ވެސް ކޮލޮނީއަކަށް ވެގެން އެއްކަލަ އަރާ ތިބީކީ ނޫން. އޭރު އެ އޮންނަ އުސޫލެއްގެ ދަށުން، މިދެންނެވި ކުރީގެ އޮންނަ އެގްރިމެންޓުގެ ދަށުން އެއްބަސް ވެގެން، އަދި އޭގެ ފަހުން ހެދުނު އެއްބަސްވުމުގެ ދަށުން މި ދިވެހިރާއްޖެ އިނގިރޭސިން ހެދުނު އެއްބަސްވުމުގެ ދަށުން ގަމާ އައްޑުއަތޮޅު ހިތަދޫ މާމެންދޫ ސަރަހައްދެއް ކުއްޔަށް ނަގައިގެން އެމީހުން ތިބި ތިބުމެއް އަގު ދައްކާ ގޮތަށް. އެހެންވީމަ، އެހެން ނަމަވެސް، މި ދެންނެވިހެން 1976 29 މާޗު ވަނަ ދުވަހު އެމީހުން އެއްކޮށް ގަމުން ފައިބައިގެން ދިޔަ ދުވަސް، އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް ނާސިރު ފާހަގަކުރެއްވީ އެއީ ދިވެހިންގެ ހަގީގީ މިނިވަން ދުވަހުގެ ގޮތުގަ. މިނިވަން ދުވަހުގެ ގޮތުގަ އެ ދުވަސް ފާހަގަކުރައްވަމުން، މި 1978 ވަނަ އަހަރު ފުރަތަމަ ފަހަރަށް އެ ދުވަސް ފާހަގަކުރެއްވި. ނަމަވެސް ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމުގެ ވެރިކަން އައުމަށް ފަހު، އެ ހިސާބުން އަނެއްކާވެސް ދިވެހިރާއްޖޭގެ މިނިވަން ދުވަހަކީ ޖުލައި 26 ކަމުގަ ހަމަޖެހި، އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަވެސް މި ފާހަގަކުރަމުން އަންނަ ދުވަހަކީ. އޭގެ ކުރިން މިސާލަކަށް ދަންނަވާ ކަމަށްވަންޏާ މިނިވަން ދުވަހެއް ފާހަގަކުރެވުނު 1948 ވަނަ އަހަރުގެ އޭޕްރީލް، އަޅުގަނޑު ސީދާ މިހާރު އެ ދުވަސް ހަނދާން ނެތިއްޖެ އިނގޭތޯ. އޭޕްރީލް މަހުގަ އެއީ އިނގިރޭސީންނާއެކު މި ސޮއިކުރެވުނު ދާޚިލީ މިނިވަންކަމުގެ އެއްބަސްވުމެކޭ، އެއްބަސްވުމެއް ސޮއިކުރެވުނީ މިދެންނެވިހެން. އެއީ ރާއްޖޭގެ މިނިވަންކަމަށް އަސްލު އެޅުނު އެންމެ މުހިއްމު ފުރަތަމަ އެއް ފިޔަވަޅު. އެ ފިޔަވަޅު މި އެޅުނީ 1948ގަ މި ސިލޯނު މިނިވަން ވެއްޖެ، ފެބްރުއަރީ މަހުގެ ތެރޭގަ ސިލޯނު މިނިވަން ދައުލަތަކަށް ވެއްޖެ. އެ މިނިވަން ދައުލަތަކަށް ވުމުން ސިލޯނުން ދިވެހިރާއްޖޭގެ މައްޗަށް ދައުވާއެއް ކޮށްފާނެ ކަމަށް ބަލާ، އެއްކަލަ ކުރިން އިނގިރޭސިން ޖިޒީއަކަށް ހަދާފަ މި ދެމުން އައި ޖިޒީއަކީ ސިލޯނު ސަރުކާރަށް ދިވެހިން ދައްކަމުން އައި ޖިޒީއަކަށް ހަދާފަ ސިލޯނުގެ ޓްރިބިއުޓަރީ ސްޓޭޓަކަށް އެމީހުންނަށް ޖިޒީ ދައްކަމުން އައި ދައުލަތަކަށް ދިވެހިރާއްޖެ ބަލައިގެންފަ އެ ދިވެހިރާއްޖޭގެ މައްޗަށް އެމީހުން ނުފޫޒު ފޯރުވާފާނެ ކަމަށް އޭރުގެ ވެރިންނަށް ފެނިވަޑައިގެން. އޭރު މިސާލަކަށް ވެރިޔަކަށް ހުންނެވި މުޙައްމަދު އަމީން ދީދީ، އަތިރީގެ މުޙައްމަދު އަމީން ދީދީ. އެމަނިކުފާނަށް އެކަން އެއީ ފެނިވަޑައިގެން އޮޅުން ފިލުވާލުމަށްޓަކާ 40 އަހަރެއްގެ އެގްރިމެންޓުގަ މުޅިން އެ ޖިޒީ ކަނޑާލި. ޖިޒީ ބައި ކަނޑާލާފަ، ސީދާ ދިވެހިރާއްޖެއާ އިނގިރޭސިންނާ އޮންނަ ގުޅުން ސިލޯނުގަ ހުންނަ އިނގިރޭސި ހައިކޮމިޝަނަރު މެދުވެރިކޮށް ހިންގަވާ ގޮތަށް ހެއްދެވީ. އެ ހިސާބުން މި ސިލޯނުން ދިވެހިރާއްޖެ މައްޗަށް އޮންނަ އެ ނުފޫޒެއް ދެން ނާންނާނެ ކަމަށް ބައްލަވާ އެ ދުވަހަކީ ދިވެހިރާއްޖޭގެ ހަގީގީ މިނިވަން ދުވަހު ގޮތުގަ ފާހަގަކުރައްވާފައި އެބަހުރި އެ ދުވަސް. އޭގެ ފަހުން ވެސް މުޙައްމަދު އަމީނަށް ފަހު ވެސް ހަމަ އެ ދުވަސް މިނިވަން ދުވަހު ގޮތުގަ ފާހަގަކުރަމުން އައިސް އެބަހުރި. މި ދުވަސްތައް މި ފާހަގަކުރަނީ ހަގީގަތުގަ މި މިސާލަކަށް މި ތިން ދުވަސް ވެސް ވަރަށް މުހިންމު ތިން ދުވަސް. އެ ވަރަށް މުހިންމު ތިން ކަމެއް ހިނގާފަ ހުރި ދުވަސްތައް. މި ދުވަސްތައް ފާހަގަކުރުމުގެ ބޭނުމަކީ ހަގީގަތުގަ ދިވެހިންނަށް އެކަމުގެ ސަބަބުން ލިބުނު މިނިވަންކަން އަދި ފަހުން އެކަހަލަ ކަމެއް އަތުވެދާނެ ކަމަށްޓަކާ ދިވެހިން އެކަމަށް ހޭލުންތެރި ކުރުވުމާ މި ހުރިހާ ކަންކަމުގެ މައްޗަށް ރިއާޔަތްކޮށް މިކަހަލަ ދުވަސްތައް މި ފާހަގަކުރަނީ. ހަގީގަތުގަ ދިވެހިން މިކަހަލަ ދުވަސްތައް ފާހަގަކުރަންޖެހޭ ހަމަ ކުލަ ގަދަކޮށް ފާހަގަކުރަންޖެހޭ ދުވަސްތައް މި ދިވެހި ތާރީޚު. ބައެއް މީހުން މިހާރަކަށް އައިސް ބުނެފާނެ، ދިވެހިންނަކީ މިނިވަން ގައުމެކޭ ކުރިން ވެސް މިނިވަންކަން އޮތޭ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދެންނެވިހެން ފުރިހަމަ މިނިވަންކަމެއް ނެތްތާ ދެއްތޯ އޭރުވެސް. އެ ނެތީމަތާ މި މިނިވަން ދުވަހު ގޮތުގަ އޭރުވެސް ފާހަގަކުރަން ފެށީވެސް ދެއްތޯ. އެއްބަސްވުމުގެ ސޮއިކުރަން ޖެހުނީވެސް އެހެންވެގެން. އެ މިނިވަންކަން ފުރިހަމަ މިނިވަންކަން ނެތިގެން. އެހެންވީމަ އެއީ ހަމަ ދިވެހިންނަށް ފުރިހަމަ މިނިވަންކަން ލިބުނު ދުވަސް. އެހެންނަމަވެސް އެ ވިދާޅުވާ ބޭފުޅުން ވިދާޅުވުމަކީ މުޅިން ގޯހެއް ނޫން. ދިވެހިރާއްޖެ އޮތީ މި ސްރީލަންކާޔާ އިންޑިއާޔާ މިތަންތަން އޮތް ފަދަ އަޅުވެތިކަމެއްގެ ނޫން. އަމިއްލަ ވެރިކަމެއް މިތާ އޮތީ. މިތާ ދިވެހިރާއްޖޭގެ ރަސްކަލުން ދިވެހިރާއްޖޭގެ މައްޗަށް ރަސްކަން ކުރަމުން ދިޔައީ. ދިވެހިރާއްޖޭގެ ވަޒީރުން ދިވެހިންގެ މައްޗަށް ވެރިކަން ކުރަމުން ދިޔައީ. އެހެންވީމަ، އެގޮތަށް ބަލާއިރު އިންޑިއާ، ލަންކާ މިތަންތަނުގެ ކަހަލަ ގޮތަކަށް ނޫން އޮތީކީ. އާދެ، މި ރާއްޖޭގެ މި ކުރީގެ ބޮޑުވަޒީރު އަލްމަރްޙޫމް އިބްރާހިމް ނާސިރު އެ މިނިވަންކަމުގެ ސޮޔާ ހަމަޔަށް ދިޔުމަށްޓަކާ ކުރި ދަތުރު އެ ވަރަށް ގިނަ ބަޔަކަށް އެނގެން ބޭނުންވާނެ. ކިހިނެއްތޯ އެމަނިކުފާނު އެ މަސައްކަތް ކުރެއްވީ، އެ ދަތުރު ކުރު ގޮތަކަށް ވިދާޅުވެ ދެއްވާނަންތޯ؟ ދެން އެ ކަންތައް އަސްލު ފެށިގެން މި ދިޔައީ މި އިނގިރޭސީން މިތަނަށް މި ފޯރުވަމުން ދިޔަ ނުފޫޒުގެ ތެރެއިން. އަޅުގަނޑު ކުރިން ދެންނެވިންތާ، މި އެމީހުންގެ މީހުން މިތަނަށް އައިސް މި ކުރިން އެހެން ގައުމުތަކަށް ތިބޭ ހެނެއް ނޫން. އެހެންނަމަވެސް އެމީހުން ބޭނުންވީ ހިނދެއްގަ މިތަނަށް އައިސް އެމީހުން ޖަގަހަ ޖެހޭ ކަހަލަ ގޮތަކަށް މި އެގްރިމެންޓް މި އޮންނަނީ. މި ދެންނެވީ ދިފާއު ކުރުމުގެ ނަމުގަ، ދިވެހިރާއްޖެ ދިފާއު ކުރުމުގެ ނަމުގަ، އަދި އެމީހުން ދިފާއުވުމުގެ ނަމުގަ. އެގޮތުން މިސާލަކަށް ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ އިނގިރޭސިން އައްޑުއަތޮޅުގަ އަދި ރާއްޖޭގެ ބައެއް ސަރަހައްދުގަ މިސާލަކަށް ހއ. ކެލާވެސް އެމީހުން ފޭބި. އައްޑުއަތޮޅުގަ މައިގަނޑު ގޮތެއްގަ އެމީހުންގެ ހުރިހާ ކަމެއް ހިނގީ އެތަނުގަ ހަމަ ސީދާ އެމީހުންގެ ސިއްރު މަރުކަޒެއް ހަދައިގެން. އެކަން އެމީހުން ފެށީ ވެސް ދިވެހިރާއްޖޭގެ ރަސްގެފާނުގެ ހުއްދައެއް ނެތި ފުރަތަމަ. އެމީހުން މި އައްޑުއަށް ފޭބީ ވެސް. ފޭބުމަށްފަހު ދެން އެ ހުއްދަ ހޯދީ. އެހެން އޭގެ މާނައަކީ އެމީހުން ބޭނުން ގޮތަކަށްތާ އެ މަސައްކަތް ކުރަނީ. ހަމަ ގަމަށްވެސް އެމީހުން ހަމަ ބޭނުން ވީމަ އެކަން މި ކޮށްލާ ކަހަލަ ގޮތަކަށް އެކަން ކުރަމުން ދިޔައީ. ބޮޑުވަޒީރު ސިލޯނުގަ ހުންނަވަނިކޮށް، އޭރުގެ ބޮޑުވަޒީރު އެއްގަމުގެ އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު ސިލޯނުގަ ހުންނަވަނިކޮށް، މި އެއްބަސްވުމެއް އެއްބަސްވީ އަނގަބަހުން. އެތަނުގަ އެމީހުން އަނގަބަހުން އެއްބަސްވި އެއްބަސްވުމުގެ މައްޗަށް ވަގުތުން ފައިބައިގެން އެތަނުގަ ބޮޑެތި މަސައްކަތްތަކެއް ކުރަން ފެށި. މި ބޮޑު ކުންފުންޏަކާ ވަރަށް މި އަގުބޮޑު މި މަސައްކަތެއް އެމީހުން ފެށި. އެ އަގުބޮޑު މަސައްކަތުގެ ސަބަބުންތާ އެމީހުން އެކަން ހުއްޓާނުލާ ދެކުނުގަ ހިނގި ހުރިހާ މި ކަންތައްގަނޑެއް އޭރު ހިނގި. މިދެންނެވިހެން އެމީހުން މިކަންތައް މިގޮތަށް ކުރީމާ އޭރު މި އިނގިރޭސިންގެ ނުފޫޒު އެގޮތަށް އޮންނަން ދިވެހިރާއްޖޭގެ މައްޗަށް އޮންނަން ބައެއް ބޭފުޅުން ބޭނުންފުޅު ނުވާތީ އޭގެ ތެރެއިން ފެށިގެން އައި ކަމެއް މީ. އެކަމުގެ އިސްކޮށް އުޅުއްވި އެއްބޭފުޅަކީ އޭރުގެ ފަހުން ބޮޑުވަޒީރަކަށް ވި އިބްރާހިމް ފާމުލަދޭރި، މި ކަންތައްގަނޑުގެ ތެރެއިން އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު ބޮޑުވަޒީރުކަމުން އިސްތިއުފާ ދެއްވަން ޖެހިވަޑައިގަތީ ވެސް. މި އާލާސްކަންފުޅާ ކަމަށް ވިދާޅުވެ އެހެންނަމަވެސް މި ދެންނެވި މި ސިޔާސީ މި ޕްރެޝަރުގެ ތެރެއިން އިސްތިއުފާ ދެއްވާފަ ދެން ބޮޑުވަޒީރަކަށް ވެވަޑައިގެންނެވީ ވެލާނާގޭ އިބްރާހިމް ނާސިރު. އިބްރާހިމް ނާސިރު ބޮޑުވަޒީރަކަށް ވެވަޑައިގެން އިބްރާހިމް ނާސިރު އެންމެ ފުރަތަމަ އެންމެ ބޮޑު އެންމެ މުހިންމު މަސައްކަތެއް ކުރެއްވީ އިނގިރޭސިން މިތަނުން މި ފޮނުވާލާ އިނގިރޭސިންނާ ދެމެދު މި އެގްރިމެންޓް އުވާލުމަށް ކުރެވުނު މަސައްކަތެއް ކުރައްވަމުން ތަފާތު އެކި މަސައްކަތެއް ކުރައްވަމުން މިސާލަކަށް މި އައްޑޫ މައްސަލާގަ ވެސް މި އިނގިރޭސިންނާ ދެމެދު މުއާމަލާތް ކުރުން ހުއްޓުވާލެއްވުމުން އައްޑޫގަ އެމީހުން އެ އުފެއްދި އަމިއްލަ ވަކި ސަރުކާރެއް އުފައްދާ، މާފު ކުރައްވާ. އައްޑޫގަ މި އެމީހުން އެ ސަރުކާރެއް އުފެއްދުމުގަ ވެސް އިނގިރޭސީންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް އެމީހުންނަށް ލިބިގެން އެކަން ކުރަމުން ދިޔަ. އެމީހުންގެ ބޭނުމަކީ އެއްގޮތަކަށް ވެސް އިނގިރޭސީންގެ ބޭނުމަކީ ކޮންމެހެން އައްޑޫގެ ވަކި ސަރުކާރެއް އުފައްދައިގެން އެކަން ކުރިއަށް ގެންދިއުމެއް ވެސް ނޫން. އެމީހުންގެ ބޭނުމަކީ އައްޑޫގެ އެމީހުން ކުރަން ބޭނުންވާ ކަންތައް ކޮށް ނިންމުން. އެކަން އެމީހުން އެގޮތަށް ކުރި. އެމީހުން ދިވެހި ސަރުކާރަށް އެމީހުންގެ ލިޔެކިޔުންތަކުން އަޅުގަނޑުމެންނަށް އެނގެން އެބަހުރި ދިވެހި ސަރުކާރަށް އެމީހުން ދައްކަމުން ދިޔައީ މި ދަޅައެއް. އައްޑޫގަ އޮތް ސަރުކާރަށް ވެސް އެމީހުން ދައްކަމުން ދިޔަ ދަޅައެއް. އެ ދިވެހިންނަށް މި ދެއްކި ދަޅަޔަކީ ތިމަންނަމެން އެ މި ޣައިރު ގާނޫނީ ސަރުކާރު ގަބޫލުކޮށްފާނަމޭ. އެކަމުގެ ބިރު މި ދެއްކި، ދަޅައެއް ބޮޑަށް ބިރު. އައްޑޫ މީހުންނަށް މި ދެއްކީ އުއްމީދެއް. ތިމަންނަމެން ތި ސަރުކާރު ބައިނަލްއަގްވާމީ ގޮތުން ގަބޫލުކޮށްފަ. އެހެން މިކަމުގެ ތެރެއިން އެމީހުންގެ މަސައްކަތް ނިމުނީމަ އައްޑޫ މީހުން ވެސް މި ސަރުކާރު އުވާލަން މި މީހުން ބާރުއަޅާ އެކަން ކޮށް ނިންމި. އޭރު މި އައްޑޫގެ އެކަން ކުރެއްވި އަފީފް ދީދީ ވެސް މި އެމީހުންގެ ބާރު އޮންނަ ސޭޝަލްސްއަށް ގެންދެވި އާއިލާއެކޭ. އެހެންވީމަ އެމީހުން މިތަނުގެ މައްޗަށް އެ ކުރަމުންދިޔަ މިދެންނެވި ނޭއްގާނީ ކަންކަމާ ހެދީ މިތަން އެމީހުންގެ ފަރާތުން މިނިވަން ކުރެވުމަށް އޭރުއްސުރެ އިބްރާހިމް ނާސިރު މަސައްކަތް ކުރަމުން ގެންދަވަމުން ގޮސް، އެންމެ ފުރަތަމަ އައީ އޯލް ޕޯޓް އެގްރީމެންޓޭ ކިޔާ އެގްރީމެންޓެއް 1960 ވަނަ އަހަރު. އެއީ އައްޑޫ 100 އަހަރަށް ކުރިން އިބްރާހިމް ފާމްދޭރި ކިލެގެފާނު މި ކުއްޔަށް ދެއްވަން ނިންމެވި ނިންމުމުން 30 އަހަރަށް ބަދަލު ކުރެއްވި. އެ 30 އަހަރަށް ބަދަލު ކުރައްވާ ފަހުން އެ މިނިވަންކަމުގެ އެގްރީމެންޓަށް ފަހު، އެގްރީމެންޓުގަސް އެ 30 އަހަރު. އެހެންނަމަވެސް އެމީހުން އަމިއްލައަށް އެ 30 އަހަރު ހަމަވުމުގެ ކުރިން، އެ 30 އަހަރު ހަމަވަނީ 1986 އެ ހިސާބުން. އެހެންނަމަވެސް 76ގަ އެމީހުން ފައިބައިގެން ދިޔައީ. އެހެންވީމަ މި ކުރެވުނު ކަންތައްތަކުގެ މައްޗަށް ބިނާކޮށް މި ދެންނެވިހެން ނާސިރު 76، 29 މާޗަކީ ވެސް މިނިވަން ދުވަހުގެ ގޮތުގަ ފާހަގަކުރަމުން ފެއްޓެވި. އަދި ހަމަ މި ދުވަހާ ބެހޭ މައުލޫމާތު އަޅުމެންގެ ޒުވާނުންގެ ނެތްކަން އަޅުމެންނަށް ވަރަށް ފާހަގަކޮށްލެވޭ. ކިހިނެއްތޯ އެބޭފުޅުން ހޭލުންތެރި ކުރުމަށް އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކެއް ނޫނީ އެބޭފުޅުން އަމިއްލައަށް މި ދުވަހާ ބެހޭ މައުލޫމާތު ހޯދަން؟ މިހާރު މިވެސް އެއްކަން ދެއްތޯ މި ޓީވީތަކުން މިކަހަލަ މައުލޫމާތު ފެތުރުން މި އަޅުގަނޑު ހިތުން މިހާރު މި ވާގޮތަކީ ގިނަ ފަހަރަށް މި ދިވެހިރާއްޖޭގެ ކަންކަން ހިނގާ އުސޫލުން ދިވެހިރާއްޖޭގެ އެއްވެސް ކަމެއް ހަގީގަތުގަ ވަކި މި ދުވަހެއް ނޫން ދެއްތޯ. ދިވެހިރާއްޖޭގެ ތާރީހުގެ ވެސް އެއްވެސް ކަމެއް، ދިވެހިރާއްޖޭގަ މި ދިވެހީންގެ އަމިއްލަވަންތަ އެއްވެސް ކަމެއް ދިވެހީންގެ މި ޒުވާނުންނަކަށް ނޭނގެ. އެ ނޭނގެ ދެން ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި މި އެ ކަހަލަ މި ކަންތައްތައް ސްކޫލް މާހައުލުން ފެށިގެން އަދި ގޭތެރޭގެ ވެސް އަދި އެހެން ތަންތަނުގަ ވެސް އެކަންކަން އެގޮތަށް މި އެމީހުން އެނގޭ ފަދަ ގޮތަކަށް ނޫން ގިނަ ފަހަރަށް ކަންކަން ވެފަ ހުރީ. މި ޒަމާނުގެ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އެކަންކަން މި މިސާލަކަށް އަންގަން އެކި ކަހަލަ ތަފާތު ވަސީލަތްތައް ބޭނުންކޮށް ކުރަން އެކަހަލަ ކަންކަން ކުރެވިފަ ނެތުމާ ހެދިއޭ އަޅުގަނޑު ދަންނަވާނީ އެކަންކަން ދިވެހިންގެ ޒުވާނުންގެ ތެރެއަށް މި ފެތުރިފަ ނެތީ. އެހެންނަމަވެސް މިހާރު ކޮންމެސް ވަރަކަށް ކޮންމެސް މަސައްކަތެއް އެބަ ކުރެވޭ. މިސާލަކަށް އޭއައި ބޭނުންކޮށްގެން ތަފާތު އެކި މި އެއްޗެހި އެބަ ހެދޭ ދިވެހިންނަށް ދިވެހި ތާރީހު ކިޔަވައިދިނުމަށްޓަކާ. ދެން އަސްލު ހަގީގަތުގަ މި އެންމެ މުހިއްމު ކަމަކީ ދިވެހިންނަށް ދިވެހި ތާރީހު ކިޔަވައިދިނުން. އެއީ ސްކޫލް މަރުހަލާއިން ފެށިގެން ކުރަން ޖެހޭނެ ކަމެއް. މިހާރު އަޅުގަނޑުމެން ކިޔެވިއިރު ތާރީހު މި މާއްދާއެއް ކިޔެވިން، މި ކިޔެވިއިރު އޭގަ އޮންނަނީ ދުނިޔޭގެ ތާރީހު. އެއްވެސް ވަރަކަށް ދިވެހިރާއްޖެ ތާރީހެއް އެއަކު ނޯވޭ. މި މިސާލަކަށް ސްކޫލްގެ ސޯޝަލް ސްޓަޑީސްގެ ވަރަށް ކުޑަކުޑަކޮށް އޭރު އޮންނަނީ މި ދިވެހިރާއްޖޭގެ ތާރީހު. މިހާރުވެސް އެންމެ އެދެވޭ ވަރަކަށް ނޫން، ކޮންމެސް ވަރަކަށް މިހާރު ދިވެހި ބަހުގަ، ދިވެހި ބަސް ކިޔަވައިދޭއިރު އޭގެ ތެރެއިން ވެސް ކިޔަވައިދެވޭ. އަދި ސޯޝަލް ސްޓަޑީސްގެ ތެރެއިން ވެސް ކޮންމެސް ވަރަކަށް ކިޔަވައިދެވޭ. އެހެންނަމަވެސް އެންމެ ރަނގަޅަކަށް މިފަދަ ކަންކަމެއް ކިޔަވައިދީފައެއް ނެތް، ކިޔަވައިދެވިފައެއް ދެވުނެއް ނުދޭ. އެ ކަންތައްތައް އިސްލާހު ކުރަންޖެހޭނެ. ކިޔަވައިދިނުމާ މި ދެންނެވިހެން މި ތަފާތު އެކި މީޑިއާގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން މިކަން ކުރައްވާ ބޭފުޅުން އެކަންކަމަށް ތަންކޮޅެއް ބޮޑަށް މަސައްކަތް ކުރުމުން ކަންނޭނގެ މި އޮތީ. އާދެ، މި އައްޑޫ ގަމުގަ ދެން އިނގިރޭސިން އެންމެ ބޮޑަށް މި ސްޓޭޝަން ވެފަ މި ތިބީ. ދެން އިނގިރޭސިންގެ މި ހިމާޔަތުގެ ދަށުގަ ރާއްޖެ އޮތް އިރުގަ އޭރު އައްޑޫ ސިޓީގެ ހާލަތު ބައެއް ބޭފުޅުން ވިދާޅުވޭ ހަމަ ނަސީބެކޭ. އައްޑޫގެ މީހުންނަކަށް މި ލިބުނު ނަސީބެކޭ އޭރުގެ އެ ހާލަތަށް ބަލާއިރުގަ ތަރައްގީގެ ގޮތުން ބެލިޔަސް. ކިހިނެއްތޯ އޭރުގެ އައްޑޫ ސިޓީގެ ހާލަތު އޮތީ؟ އަދި އިނގިރޭސިން ފޭބުމަށް ފަހުގަ ނޫނީ އިނގިރޭސިންގެ އަތްދަށުން ރާއްޖެ އެއްކޮށް ވީއްލުމަށް ފަހުގަ ރާއްޖޭގެ ހާލަތަށް އައީ ކޮންކަހަލަ ބަދަލުތަކެއްތޯ؟ މިހާރު ތީގަ ވާގޮތަކީ ދެކޮޅަށް ވެސް ވާހަކަ ދެއްކިދާނެ ކަމެއް. މި އިނގިރޭސިން އައުމުން އައްޑުއަށް ލިބުނީ ގެއްލުންތޯ ފައިދާތޯ؟ މީ ދެން ދެކޮޅަށް ހަމަ ދިގުކޮށް ވާހަކަ ދެއްކިދާނެ ކަންކަން. ދެން އެއްވެސް ޝައްކެއް ނެތް އެ ދުވަސްވަރު އިނގިރޭސިން އައްޑުއަށް އައިސް ތިބި ތިބުމުން ދިވެހިރާއްޖޭގެ އެހެން ސަރަހައްދުތަކާ އަޅާ ބަލާއިރު ކުރިއެރުންތަކެއް ލިބުނު. ކުރިއެރުންތަކަކީ އެއީ ކުރިން ދިވެހިރާއްޖޭގެ ރަށްރަށުން ނުލިބޭ ކަހަލަ މި ބައެއް ކަހަލަ ފަސޭހަތައް އައްޑުއަތޮޅުން ލިބެން ފެށުނު. މިސާލަކަށް ބޭސްފަރުވާގެ ވަސީލަތް. އެމީހުން އެތަނުގަ ހިންގި، މި ގަމުގަ ހިންގި އެމީހުންގެ ހޮސްޕިޓަލުން އައްޑޫ މީހުންނަށާ އަދި އަންނަ އެހެން ދިވެހިންނަށް ވެސް ފަރުވާ އެމީހުން ކޮށްދިން. އެހެންވީމަ އެއީ އައްޑުއަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް، ވަރަށް ބޮޑު ކުރިއެރުމަކީ މިދެންނެވި ރާއްޖޭގެ އެއްވެސް ތާކު އޭރު މާބޮޑަކު މި ބޭސްފަރުވާ ކަންތަކެއް ނެތް. މި ދުނިޔޭގެ ފެންވަރުގެ، މި ޒަމާނުގެ ފެންވަރުގެ ކަންކަން ކުރެވިފައެއް ނެތް. ނެތީމަ އައްޑޫ މީހުންނަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި ބައެއް ފަހަރު ބައެއް ތަކެތި ފަސޭހައިން ލިބެން ހުރުން. ގަން މެދުވެރިކޮށް އައްޑޫގެ ރަށްރަށަށް ބައެއް ކަހަލަ ތަކެތި، ރަށްރަށުން ރާއްޖޭގެ އެހެން ރަށްރަށުން ނުލިބޭ ފަދަ ތަކެތި ލިބެން ހުރުން. ވަޒީފާގެ ފަހި ފުރުސަތުތަކެއް ހުރުން. މިސާލަކަށް އޭރު ދިވެހިންގެ ވަޒީފާތަކީ އައްޑުއަތޮޅުގަސް އޮންނާނެ ހަމަ މަހަށް ދިއުމާ، މި ފަރު ހިލުމާ، މި ދަނޑުވެރިކަން ކުރާ މި ކަހަލަ ދިވެހިންގެ އެހެން ރަށްރަށު އޮންނަ ކަހަލަ އާންމު މަސައްކަތް. އިތުރު ތަފާތު މަސައްކަތްތައް އައްޑޫން އޭރު މި އެމީހުންނަށް މަސައްކަތް ދަސްވި ލިބުނު. މިސާލަކަށް މި އިނގިރޭސިންގެ ތެރެއިން އިންޖިނިއަރިންނާ، މަގު ހެދުމާ ދެން ތަފާތު އެކި ދާއިރާގެ މަސައްކަތްތައް މީހުންނަށް ދަސްވި އެފަހަރު. އެހެންވީމަ އެއީ ދެން ލިބުނު ކުރިއެރުންތަކެއް. އެހެންނަމަވެސް މިސާލަކަށް އިނގިރޭސިން ފައިބައިގެން ދިޔައިމަ ހިސާބުން އައްޑޫގަ އެއްކަ ކުރިން ކުރަމުން އައި މަސައްކަތްތައް ހުއްޓިފައި ރަށެއް. މިސާލަކަށް މަސްވެރިކަން ވެސް މާބޮޑަކަށް އޭރަކު ނެތް. އެކަންކަން ވަރަށް ބޮޑަށް ހުއްޓިފަ އެއްކަ ގަމަށް ބަރޯސާވެގެން ތިބީމަ ކުރިން ކުރަމުން އައި އެއްކަ އާދަވެގެން ކުރަމުން އައި ހުރިހާ މަސައްކަތެއްހެން އައްޑޫގަ އޮތީ ހުއްޓިފަ. އެހެންވީމަ އެމީހުންނަށް ވަރަށް ބޮޑު ދެރައެއް އެ ހިސާބުން އެމީހުން ފޭބީމަ ލިބޭނީ. ދެއްތޯ އެ ވަޒީފާތައް ވަގުތުން ގެއްލޭނެ. ގެއްލުނީމަ ދެން އައިސް އެމީހުން އަންނަން ޖެހޭނީ ވަޒީފާތައް ހޯދަން، އެމީހުން ދަސްވެ ހުރި މަސައްކަތްތަކާ ގުޅޭ ވަޒީފާތައް ހޯދަން. އެކަހަލަ ވަޒީފާތަކެއް ހުރި ތަނަކަށް. އެކަންތައް ހުރީ މާލޭގަ އޭރު. ހުރިހާ މާލެ ކޮޅަށް އޭރު ރާއްޖޭގެ ޓޫރިޒަމް ފެށިއްޖެ. އެހެންވީމަ ޓޫރިޒަމަށް ބަލާއިރު އެ ބޭނުންވާ ވަރކް ފޯސް އައްޑޫގަ ވަރަށް ބޮޑުކޮށް އޮތް. އެ ތަމްރީނުވެފަ އޮތް ވޯކް ފޯސްއެއް. އެހެންވީމަ އެގޮތުން އެމީހުން މިސާލަކަށް ރިސޯޓްތަކުގެ ރޫމް ބޯއިކަމާ، ރިސޯޓްތަކުގެ މި ހިދުމަތް ދިނުމުގެ ދާއިރާއަށް ވަރަށް ބޮޑަށް ފަރިތަވެފަ ތިބީމަ، އެކަމުގެ ތެރެއިން އައިސް ވަރަށް ގިނަ އައްޑޫ މީހުން އައި. ދެން އެގޮތުން ބަލާއިރު އެއީ އައްޑޫއަށް ލިބުނު ފައިދާއެއްތޯ ގެއްލުމެއްތޯ ބަލާއިރު، ރަށުގަ ތިބި މީހުން ރަށް ދޫކޮށްލާފަ އަންނަން ޖެހުނީމަ އެ ވެދާނެ ގެއްލުމަކަށް ވެސް ދެއްތޯ؟ އެހެން ބެލެވިދާނެ. ދެން މުޅި ރާއްޖެއަށް ބަލާއިރު، މުޅި ރާއްޖެއަކަށް އެމީހުންގެ ފަރާތުން މާބޮޑު އެކަހަލަ ފައިދާތަކެއް ވެފައެއް ނެތް އިނގިރޭސިން ފަރާތުންނެއް. ދެން އެހެންނަމަވެސް މި މިސާލަކަށް ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ ދިވެހިންގެ ހަނޑޫ ހަކުރު ފުށް މި މައިގަނޑަކަށް މި ބޭނުންކުރާ މި ސްޓޭޕަލް ފުޑްއޭ މި ކިޔާ ބާވަތްތައް އިނގިރޭސިން މެދުވެރިކޮށް އޭރު ލިބެމުން ދިޔައީ. އެމީހުންގެ އެއްކަލަ ސިލޯނަށް އެ ލިބޭ އެއްޗެއް ރާއްޖެ ވެސް ބައެއް އަޅަމުން އެކަހަލަ ގޮތަކަށް ލިބެމުން ދިޔަ ކަމަށް އޮންނަނީ. އެހެނަސް މިދެންނެވިހެން އެއީ ދެން އެ ކޮންމެހެން އެއްކަލަ އިނގިރޭސިންގެ ފުށުން ލިބުނު މާބޮޑު ފައިދާއެއް ނޫން. ރާއްޖޭގެ އަމިއްލަވެރިކަމެއް އޮތަސް އެކަހަލަ ކަންކަން އޮންނާނެ ދެއްތޯ؟ ދެން އެހެންވީމަ، އިނގިރޭސީން މިތަނުގަ ދިޔާމަ ދިވެހިންނަށް ގެއްލުން، މުޅި ދިވެހިރާއްޖެއަކަށް މާބޮޑު ގެއްލުމެއް ނުލިބޭ، މާބޮޑު ގެއްލުމެއް ނުލިބޭ. މުޅި ދިވެހިރާއްޖެއަކަށް. އައްޑޫ އަތޮޅަށް އޭގެ ނިސްބަތުން ގެއްލުންވި. އައްޑޫ އަތޮޅުގެ ރައްޔިތުންނަށް ގެއްލުންވި. މިދެންނެވިހެން އައްޑޫ އަތޮޅު ރައްޔިތުން ގަމުގެ މަސައްކަތްތަކަށް ބަރޯސާވެގެން ތިބީ. މިސާލަކަށް ލިބުނު، އިނގިރޭސިން އައިމަ އައްޑޫ އަތޮޅަށް ލިބުނު ވަރަށް ބޮޑު ގެއްލުން. މިސާލަކަށް ބައްލަވާ ގަމުގަ މީހުން އުޅުނު ރަށެއް. ގަމަކީ ބޮޑު ސިންގާ ރަށެއް، މާލެއަށްވުރެސް ބޮޑު ރަށެއް ދެއްތޯ؟ ގަމުގަ ތިބި މީހުން ދާން ޖެހުނީ ރަށް ދޫކޮށްލާފަ ޖެހިގެން ކުޑަކުޑަ ފޭދޫއަށް. ގަމާ ބަލާ ވަރަށް ކުޑަކުޑަ ރަށެއް. ފޭދޫގަ ތިބި މީހުން އެއަށްވުރެ މާ ނިކަމެތިކޮށް، އެމީހުން އަމިއްލަ ރަށް އޮއްވާ ރަށް ދޫކޮށްލާފަ ދާން ޖެހުނީ މަރަދޫގެ އެއްކޮޅަށް. މަރަދޫ ފޭދޫއޭ ކިޔާ އެތަން. އެމީހުންގެ ރަށުގެ ބޮޑު ބިން ގެއްލި މީހުން އުޅެން މި ޖެހެނީ ރަށެއްގެ އެއްކޮޅުގެ އޮތް ކުޑަ ތަން ބިންކޮޅެއްގަ. މަރަދޫ ވެސް މަރަދޫގެ ބޮޑު ބިން ގެއްލުނީ އެހެން ރަށެއްގެ ބަޔަކަށް. އެހެންވީމަ މިކަހަލަ ގެއްލުންތަކެއް އައްޑޫ އަތޮޅަށް ލިބުނު ހަމަ މި ދެންނެވި. ދެން މި ދެންނެވި އެއްކަލަ މަސައްކަތަށް، އަމިއްލަ މަސައްކަތްތައް ދޫކޮށްލާފަ އެ ގެއްލުން ވެސް އައްޑޫ އަތޮޅަށް ލިބުނު. އަޅުގަނޑުމެން މިނިވަން ދުވަސް ފާހަގަކުރާއިރުގަ އަޅުގަނޑުމެންގެ ސަގާފަތަށް މި އަންނަ ބަދަލުތައް އަޅުގަނޑުމެން މިކަހަލަ ދުވަހެއްގަ ފާހަގަކޮށްލަން ޖެހޭކަން. އަޅުގަނޑުމެން ކާބަފައިން ގެނެސްދިން ސަގާފަތުގެ މަތީގަތޯ އަޅުގަނޑުމެން މިއަދުގެ މުޖުތަމަޢު މި އޮތީ؟ ދެން ހަގީގަތުގަ އެއީ ދެން ބޮޑަށް މިނިވަންކަމާ ސީދާ މިދެންނެވި މިނިވަން ދުވަހާ ވެސް ގުޅިފަ އޮތް ކަމެއް ނޫން. ދެން އަޅުގަނޑުމެންގެ ކަންކަން އަޅުގަނޑުމެން ދޫކޮށްލީ ވަރަށް ނޭއްގާނިކޮށް ކުރެވުނު ކަމެއް. އަޅުގަނޑުމެން ސަގާފަތުގެ ތެރޭގަ ހުރި ވަރަށް ގިނަ މި ރަނގަޅު ކަންތައްތައް، ގޯސް ކަންތައްތައް އެކަންޏެއް ނޫން ދޫކޮށްލީ. ރަނގަޅު ކަންތައްތައް ވެސް ދޫކޮށްލާފަ އަޅުގަނޑުމެން މި ވީ ބޮޑަށް މި އާޓިފިޝަލް ބަޔަކަށް. ސަގާފަތެއް ނެތް ކަހަލަ ބަޔަކަށް، އަމިއްލަ ސަގާފަތެއް. ދެން އެހެންވީމަ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު ގަބޫލެއްވެސް ނުކުރޭ އަޅުގަނޑުމެންނަކީ މުއްސަނދި ސަގާފަތެއް، މުއްސަނދި ހަޟާރަތެއް ލިބިފައި ބައެއްކަމަކަށް މިހާރުގެ ދިވެހިންނަކަށް ގިނަ ފަހަރަށް ގަބޫލު، ކޮންމެ ކަމެއް އަންނާނީ ބޭރުން ކަމަށް ގަބޫލު ކުރަނީ. އޭގެ ކުޑަކުޑަ މިސާލެއް ދެން، މާ މި ބޮޑު ވާހަކައެއް ނޫން. ދިވެހިންގެ ވަރަށް މަޝްހޫރު ލަވައެއް އޮވޭތާ މަރުފަލި ކިޔާ ދިވެހި ބޭންޑަކުން މި ހަދާފަ އޮންނަ ޒީރޯ ޑިގްރީ އެޓޯލް އެމީހުން މަޝްހޫރު މި ލަވަ. މި ދޭތެރެއިން ފެނިއްޖެ މި ލަވަޔަކީ ބޭރު މި ކޮންމެސް ގައުމެއްގެ ލަވައެއްގެ ކޮޕީއެކޭ. އިނގޭތޯ؟ އެ ދިވެހިންނަށް ގަބޫލު ކުރެވޭ ދިވެހިންގެ ހުރިހާ އެއްޗެއް ވާން ޖެހޭނީ ކޮޕީއަށް، ބޭރުން އަންނަ އެއްޗަކަށް، މިތަނުގަ އަމިއްލަ މި އަސްލު އުފެއްދުންތަކެއް ނުހުންނާނެ. އެހެންނަމަވެސް އެންމެ ފަހުން އެނގުނު ގޮތުގަ އެއީ ދިވެހި ލަވަ ކޮޕީކޮށްގެން އެމީހުން ހެދި ލަވައެއް. އިނގޭތޯ؟ މީ ވަރަށް ގިނަ ދިވެހިންގެ އެއްކަލަ ވިސްނުން ހުންނަ ގޮތެއް. ދިވެހިރާއްޖޭގެ ހުރިހާ ކަމަކީ ވެސް ބޭރުން އައިސް ހުރި ކަންކަމެއް. މިތަނުން ދިޔަ އެއްވެސް ކަމެއް ދުނިޔޭގެ އެއްތާކުވެސް ނޯންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ފެނޭ ދުނިޔޭގެ ހަމަ ލިޔުންތެރިން ލިޔެފަ ހުންނަ ލިޔުންތަކުން ބަލާއިރު މިސާލަކަށް ބަލާ، މި އިންޑިއާ ކަނޑުގަ ހުރި މި ހުރިހާ ގައުމުތަކުގަ އަޅާ ކިޔާފަ އޭރު އިނގިރޭސިއަކު ލިޔެފަ އޮވޭ ރިސާޗް ޕޭޕަރެއް، ފޮތެއް ލިޔެފަ އޮންނާނެ 924 ހިސާބުގަ. އޭގެސް އޮންނަނީ މުޅި އިންޑިއާ ކަނޑުގަ ތިބި އެންމެ މޮޅަށް ބޯޓު ބަންނަ، އެންމެ މޮޅަށް އޮޑިދޯނި ފަހަރު ބަންނަ، އެންމެ މޮޅަށް މި ދަތުރުފަތުރުކޮށް އުޅުނު މީހުންނަކީ އެންމެ މޮޅު މަސްވެރިންނަކީ ދިވެހިންނޭ. އެކަމަކު މިއަދު ދިވެހިންގެ މީހަކު ބުނާނެ އެ އޮޑިވެސް އަންނާނެ މިވެނި ތަނަކުންނޭ، ދިވެހިންގެ އޮޑިތައް އަންނާނެ މިވެނި ތަނަކުންނޭ، ދިވެހިންގެ މަސްވެރިކަން އަންނާނެ މިވެނި ތަނަކުންނޭ. އެހެން ދިވެހިންގެ ވިސްނުން މިހާރު ހުންނަ ގޮތަކީ އެއީ. އައިޑެންޓިޓީ ގެއްލުނީ ދެއްތޯ؟ އައިޑެންޓިޓީ ހަމަ އެއްކޮށްހެން ގެއްލިފަ މިވަނީ. ދެން އައިޑެންޓިޓީ ކްރިއޭޓް ކުރަން އުފައްދަން މި ޖެހެނީ. މި ރާއްޖޭގެ މިނިވަންކަމުގެ ތާރީހަށް ބަލާއިރުގަ، އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ މިއަދު މި ފާހަގަކުރާ މިނިވަން ދުވަހަކީ މި އިނގިރޭސިންގެ އަޅުވެތިކަމުން ރާއްޖެ ސަލާމަތްވެ ނޫނީ ވީއްލިގެން ދިޔަ ދުވަސް. ދެން އެ އޭގެ ކުރިއަށް ބަލާއިރު ކިހިނެއްތޯ ރާއްޖޭގެ ކަންތައްތައް ހުރީ، ރާއްޖޭގެ މިނިވަންކަން ކިހާވަރަކަށް ގެއްލި އަނެއްކާ ދިވެހިންނަށް ހޯދިފަ ވޭތޯ، ރާއްޖޭގެ މިނިވަންކަމުގެ ތާރީހަށް ބަލާއިރު މީގެ ކުރީގަ ހިނގާފައިވާ އެންމެ ބޮޑެތި ހާދިސާތައް އެގޮތުން ފާހަގަކޮށްލެވޭ ކަންތައްތަކަކީ ކޮބާތޯ؟ ދިވެހިރާއްޖޭގެ ދިގު ތާރީހުގަ ދެން އަޅުގަނޑުމެންނަށް ލިޔެކިޔުން ފެންނަން ހުރި ވަރަށް މަދު، އޭގެ ވަރަށް ކުޑަ މިންވަރެއް. ކުރިއަށް ދިޔަ ބައި އެހާ ބޮޑަކަށް ފެންނާކަށް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑު ތާރީހުން ފެނޭ ދިވެހިރާއްޖޭގެ މައްޗަށް ތަފާތު އެކި ބޭރު މީސްމީހުންގެ ނުފޫޒު ފޯރުވަން އެކި ގޮތްގޮތުން މަސައްކަތްކޮށް، ދިވެހިން އެކަމާ ދެކޮޅަށް ޖިހާދުކޮށް، ހަނގުރާމަކޮށް، އެމީހުން ބަލިކޮށް، ދިވެހިރާއްޖޭން ފައްސާލާ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާއުކޮށް، މި ކޮށްފަ ހުރިކަން އަޅުގަނޑުމެންގެ ތާރީހުން ވަރަށް ބޮޑަށް ފެންނަން އެބަހުރި. މިސާލަކަށް އެންމެ ފުރަތަމަ ދެން ޗޯޅާއިންގެ ދުވަސްވަރުގެ ވާހަކަ އެހާ ތަފްސީލުކޮށް އަޅުގަނޑުމެންނަށް އެނގޭކަށް ނެތް. ޗޯޅާއިންގެ އެ އިންޑިއާގެ، ދެކުނު އިންޑިއާގައި އޮތް މި ބޮޑު އެމްޕަޔާއެއް. އެ އެމްޕަޔާގެ މީހުން މިތަން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ތަފާތު މަސައްކަތް ކުރިކަން އަޅުގަނޑުމެންގެ ތާރީހުން ކޮންމެސް ވަރަކަށް އަލިއަޅުވާލާފަ އެބަހުރޭ. އެ މީހުންގެ ތާރީހުތަކުން ފެންނަން އެބަހުރި. ދެން އޭތި ދެން މާބޮޑު ތަފްސީލަކަށް، ތަފްސީލުތައް ފެންނަން ނެތީމަ ތަފްސީލަކަށް ނުދާނެ. އޭގެ ފަހަށް ބަލާއިރު މިސާލަކަށް ކަޅު މުހައްމަދު ރަސްގެފާނު ދިވެހިރާއްޖޭގެ ރަސްކަން، ކަޅު މުހައްމަދު ރަސްގެފާނަކީ މީލާދީން 1400ގެ އަހަރުތަކުން ފެށިގެން 1500ގެ ކުރީކޮޅަށް ދިވެހިރާއްޖޭގެ ރަސްކަން ކުރެއްވި ރަސްކަލެއް. ތިން ފަހަރުގެ މަތިން ރަސްކަން ކުރެއްވި. ކޮންމެ ފަހަރު ރަސްކަން ގެއްލިވަޑައިގެންނެވީމަ އަލުން ރަސްކަން ހޯއްދަވަން އެކި ގޮތުން މަސައްކަތް ކުރައްވަނީ. މިގޮތުން އެންމެ ފަހު ފަހަރު ރަސްކަން ހޯއްދަވަން ކުރެއްވި މަސައްކަތުގަ މި ދެކުނު އިންޑިއާގެ މި ބައެއް މި މީހުންނާ، ބައެއް ވެރިންނާ އަދި ޕޯޗުގީޒުންގެ އެހީތެރިކަން ހޯއްދެވި ކަމަށް އަޅުގަނޑުމެން ތާރީހުން އެނގޭ. އެ ހޯއްދެވި އެހީތެރިކަމުގެ ތެރެއިން ރާއްޖޭގެ ރަސްކަން ލިބިވަޑައިގެން އެމީހުންނަށް ފާޑެއްގެ މި ދިވެހިރާއްޖޭން އެ ލިބޭ މުދަލުގެ ކޮންމެސް ބައެއް ދޭގޮތަށް އެއްބަސްވެގެން އެކަހަލަ ގޮތަކަށް އެކަން ހިނގަމުން އައިސް މި މީލާދީން 1558 ވަނަ އަހަރު މި ނުވަވަނަ ހަސަން ރަސްގެފާނު މިތަން ދޫކުރައްވާފަ ގޯވާއަށް ގޮސް މި ފުރަތަމަ ކޮޗިން ފަހުން ގޯވާއަށް ގޮސް އެތަނުގަ މި އިސްލާމް ދީން ދޫކުރައްވާފަ އެމީހުންގެ މަދަދު ހޯދައިގެން އަލުން ރާއްޖޭގެ ވެރިކަން ހޯއްދަވަން ކުރެއްވި މަސައްކަތުން ޕޯޗުގީޒުންގެ މީހުން ގޯވާއިން މިތަނަށް އައިސް މިތަނުގެ މައްޗަށް ވެރިވެ 17 އަހަރު ވަންދެން ދިވެހިރާއްޖެ އަޅުވެތިކޮށްގެން އެމީހުންގެ ބާރުގެ ދަށުގަ މިތަން އޮތް. އެ 17 އަހަރު ދިވެހިރާއްޖޭގެ އަޅުވެތިކަން މި ނައްތާލީ އުތީމު ބޮޑު ތަކުރުފާނާ، އެ ތަކުރުފާނުގެ ދެ އަޚުން އަލި ތަކުރުފާނާ، ހަސަން ތަކުރުފާނާ، ދުވާފަރު ދަނޑަހެލާ، ފަހުން މަލިކަށް ވަޑައިގެން މަލިކުން ދިމާވި ތިމަރަފުށީ ހަސަން ހާޖީއާ، އަލީ ހާޖީއާ މިކަހަލަ ބޭފުޅުން ކޮޅެއްގެ ހިތްވަރާ މިންނަތާ މަސައްކަތުން ކަޅުއޮށްފުންމީގަ އެކުރެއްވި ޖިހާދުން ދިވެހިރާއްޖެ މިނިވަން ކުރައްވާ 1573ގަ ދިވެހިރާއްޖެ މިނިވަން ކުރެއްވި. އެ މިނިވަން ކުރެއްވުމަށްފަހު އަނެއްކާ ދެން ދިވެހިރާއްޖެ ބަޔަކު ހަމަލާ ދިނީ ބޮޑުތަކުރުފާނުގެ ދަރިކަލުން ކަލާފާނުގެ ވެރިކަމުގަ، ކަލާފާނު ވެރިކަމުގަ ހުންނަވަނިކޮށް، މި މަލާބާރުގެ ބަޔެކޭ އެއްބަޔަކު ކިޔަނީ، އަނެއްބަޔަކު ކިޔަނީ މި ބަންގާޅުގެ ބަޔެކޭ. އައިސް މިތަނަށް އަރާ މިތަން ލޫޓުވާ ރަސްގެފާނު ޝަހީދު ކުރައްވާފަ، އެ މީހުން މިތަން ލޫޓުވާފަ ދިޔަ. މިތަނުގެ މައްޗަށް ވެރިކަން ކުރާކަށް މީހުން ނުތިބޭ. އެހެންނަމަވެސް މިތަނުގަ އޭރު އޮތް ދެން ސިވިލް، މި މަދަނީ ހަމަނުޖެހުންތަކުގެ ތެރެއިން ވަރަށް ކަންތައްތައް ގޯސްކޮށް މި އޮވެފަ، މިތަނުގެ ކަންތައްތައް ހަމަޔަކަށް އެޅިގެން ދިޔައީ ބޮޑުރަސްގެފާނުގެ ރަސްކަމުގަ. ބޮޑުރަސްގެފާނަކީ އުތީމު އަލިތަކުރުފާނުގެ ދަރިކޮޅުގެ ބޭފުޅެއް. އުތީމު ދަރިކޮޅުގެ ބޭފުޅެއް. ބޮޑުރަސްގެފާނު ރަސްކަމަށް ވަޑައި، އާންމު ނަމަކީ ކަޅުތުއްކަލާ ޝުޖާއި މުޙައްމަދު އިމާދުއްދީން ރަސްކަމުގެ ރަސްމީ ނަންފުޅަކީ. ބޮޑުރަސްގެފާނުގެ ރަސްކަމުގަ މިތަނަށް ޕޯޗުގީޒުންގެ ހަމަލާއެއް އައި 1600ގެ އަހަރުތަކުގެ ތެރޭގަ ބެއްލިއާގޯއޭ ކިޔުނު މީހަކު އައިސް މިތަނަށް 15 އޮޑި އެމީހުންގެ ގުރާބުގަ އައިސް މިތަނަށް ހަމަލާ ދިނީ. އޭރު މާލޭގަ އޮތީ ފަސް ބޮޑުބަޑި، އެ ފަސް ބޮޑުބަޑިން ހަމަލާދީ ގައުމު ދިފާއު ކުރެއްވި މި ބޮޑުރަސްގެފާނު އެމީހުން ބަލިކޮށް ފޮނުވާލި. އެފަހަރު މާލެ ވަށައިގެން ބޮޑު ފާރެއް، މި ދިފާއީ ފާރެއް ލައްވާ މާލެ މި ކިއްލާއެއްގެ ގޮތަށް މި ހެއްދެވި، މި ބަޑިބުރުޒުތައް މި ހައްދަވާ، މިކަހަލަ ގޮތަކަށް މާލެ ހައްދަވާ ދިފާއު ކުރައްވާ. އެފަހުން އިސްކަންދަރުސްގެފާނުގެ ދުވަސްވަރު ވެސް ޕޯޗުގީޒުންގެ އެންމެ ފަހު ލަޝްކަރު އޮތް އިސްކަންދަރުސްގެފާނުގެ ދުވަސްވަރު އެފަހަރު އައިސް މި ނޫނަ ހަސަން ރަސްގެފާނަށް ކާފަ ވިދާޅުވާ ބޭފުޅަކު ދޮންލަވީޒާ، ދޮންމަލަވީޒާ އައިސް މިތަނަށް ހަމަލާ ދިނުމުގަ އެމީހުން ބަލިވެގެން އެތަނުން އެކަކު މަރުވެ އަނެކަކު ހައްޔަރުވެ، އެފަހަރުވެސް ދިވެހިރާއްޖެ މިނިވަން ކުރެއްވި. އަދި އޭގެ ފަހުން އަލީ ރާޖާގެ ލަޝްކަރު އެކި ފަހަރު މަތިން މިތަނަށް އަންނަން ފެށި. އަންނަން ފެށީމާ، ބޮޑުރަސްގެފާނު، އިސްކަންދަރުސްގެފާނު އެމީހުންނަށް ދެމުން އައި ކުރިން އައި އެއްކަލަ މި ދެންނެވި ހަދިޔާ ދިނުން ވެސް ހުއްޓަވާލެއްވި. އަދި މި ޕޯޗުގީޒުންނަށް ދިން ހަދިޔާ ވެސް ހުއްޓަވާލެއްވި. އެ ހުއްޓާލެއްވީމާ އެމީހުންގެ ދުއްތުރާތައް ބޮޑުވެގެން އިސްކަންދަރުސްގެފާނު އެ ރަށްރަށަށް، މި ކަންނަނޫރު އަލީ ރާޖާގެ ދަށުގަ އޮންނަ ލަކްޝަދީބު މިހާރު މި ކިޔާ ރަށްރަށް، އެ މަލިކުވެސް ހިމެނޭ ގޮތަށް އޮންނަ ރަށްރަށަށް ހަމަލާދީ އެތަންތަނަށް މި އެމީހުން ދިވެހިރާއްޖޭގެ ރަށްރަށް ހަދާހެން ހަދާފަ، މަލިކުގެ ވެރިމީހާޔާ މަލިކުގެ ބޮޑުން ގެނެސް މާލޭގަ ހައްޔަރު ކުރައްވާފަ، މަލިކު ދިވެހިރާއްޖޭގެ ރަށަކަށް ހައްދަވާފަ އެމީހުން އަހަރަކު 12 ލާރީގެ ވާރު ދައްކާ ގޮތަށް އެމީހުން ފޮނުވާލި. އެ ފަހުން ފެށިގެން 1752އާ ހަމަ ދިވެހިރާއްޖެއަށް މި އޮތީ މިނިވަންކޮށް، އެއްވެސް ބައެއްގެ ހަމަލާއެއް ނެތި. އައިސް 1752ގަ އަލުން އަލީ ރާޖާ ދިވެހިރާއްޖެ ހަމަލާ ދިނީ. އޭރު ދެން ދިވެހިރާއްޖޭގަ ތިބި ފަނޑިޔާރު ތަކުރުފާނާ އޭރު މާލޭ ކަތީބު މަނިކުފާނާ މި ބޭބޭފުޅުންގެ ސިޓީއެއް ލިބިގެން އޭގެ ދަށުން އައިސް އެ އެހީތެރިކަމުގެ ތެރެއިން ރާއްޖެ ހަމަލާ ދިނީ. އެހެންނަމަވެސް އެފަހަރުވެސް، އެފަހަރު މަލިކު ގެއްލިގެން ދިޔަ. ރާއްޖޭގެ އެއް ރަށް އެއްކޮށް ގެއްލިގެން ދިޔަ 1752ގަ. ދެން އެފަހަރު ރާއްޖޭގަ އެމީހުން ވެރިކަން ކުރި 4 މަސް ހަމަނުވެ އެމީހުން ރާއްޖޭގަ ވެރިކަމުގަ ތިބީ. އަލީ ރާޖާގެ ނަމުގަ ތާނިޔާ ކިޔާ ވެރިކަން ކުރަމުން ދިޔައީ. އެހެން ނަމަވެސް އޮތީ މި ހުރާގެ ދޮންހަސަން މަނިކުފާނާ، ދެން އަދިވެސް އެހެން ބޭފުޅުން ކޮޅެއް ނިކުމެވަޑައިގެން ހަނގުރާމަ ކުރައްވާ އެމީހުން ބަލި ކުރައްވާ ދިވެހިރާއްޖެ އަލުން މިނިވަން ކުރެއްވި. ހަގީގަތުގަ 1752ގަ މި އަލީ ރާޖާގެ ދަށުގަ ދިވެހިރާއްޖެ އޮތްނަމަ ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް ނުރައްކާތެރި މި ފައްތަރަކަށް ދިޔައީސް. އެއީ އިންޑިއާގެ އެކި ސަރަހައްދުތަކުގަ ތިބި އިނގިރޭސިންގެ، މި އިނގިރޭސިން އެކި ގައުމުތައް އެމީހުންގެ ދަށަށް ގެންނަމުން އައިސް އަލީ ރާޖާގެ ވެރިކަން ވެސް އެމީހުންގެ ދަށަށް އައި. އެހެންނަމަ އަލީ ރާޖާގެ ދަށުން އިންޑިއާގެ އެއްކަލަ ބްރިޓިޝް އިންޑިއާގެ ތަނަކަށް ދިވެހިރާއްޖެ ވެސް ވީސް. އޭރުން އިންޑިއާ މިނިވަންވާއިރު ދިވެހިރާއްޖެ އޮންނާނީ އިންޑިއާގެ ބައެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް އުފާ ކުރަންޖެހޭ، ވަރަށް ބޮޑަށް ފާހަގަ ކުރަންޖެހޭ ދުވަހެއް ހުރަވީ ދުވަހަކީ ދިވެހިރާއްޖެ ހޮޅީންގެ އަތްދަށުން މިނިވަން ކުރި ދުވަހަކީ. ހަގީގަތުގަ އެ ދުވަހު މިނިވަން ކުރެއްވީމަ އެންމެ ބޮޑުކޮށް ދިވެހިރާއްޖެ މިނިވަންކަން މިގޮތަށް މި އޮތީ. އެހެންނަމަ މިއަދާ ޖެހެންދެން އަލީ ރާޖާ ކޮންމެސް މީހަކު ހުރެގެން މިތަނުން ވެރިކަން ކުރަމުން އައިސް މި ދެންނެވިހެން ބަދަލުވެގެން ދިޔައީސް. މިނިވަންކަމުގެ އެގްރިމެންޓު ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރާ ސޮއިކުރެއްވި އެގްރިމެންޓުގަ ޖުމްލަކޮށް ކޮން ވާހަކަތަކެއްތޯ މި ހުރީ؟ މި ދެންނެވިހެން އެ އެގްރިމެންޓުގަ މި އިނގިރޭސިން ދިވެހިރާއްޖެއަކީ މުސްތަޤިއްލު މިނިވަން އެއީތާ އެންމެ މުހިންމު ވާހަކައަކީ. މިނިވަން މުސްތަޤިއްލު ގައުމެއްގެ ގޮތުގަ އެމީހުން ގަބޫލު ކުރާ ކަމަށް. ދިވެހިރާއްޖެއަކީ ދެން އޮތީ އެއްކަލަ ކުރިން ދެންނެވި 60ގެ އެގްރިމެންޓް އާކުރުން. އެއީ އެ ގަމުގަ މި އެމީހުން އެތިބޭ ތިބުން 30 އަހަރަށް، 1980ގެ އެމީހުން ފައިބާނެ ކަމާ އެކަހަލަ ވާހަކަތަކެއް ދެން ހުރީ. މައިގަނޑު ވާހަކައަކީ އިނގިރޭސިން ދިވެހިރާއްޖެއަކީ މިނިވަން މުސްތަޤިއްލު ގައުމެއް ގޮތުގަ ގަބޫލު ކުރުން. އެކަން ގަބޫލު ކުރިކަން 1965 މި ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ މި އަލިފްދާލުގެ މެމްބަރު ގައުމަކަށް ވާން ދިވެހިރާއްޖެއިން ހުށަހެޅީމަ އިނގިރޭސިން އެ ވާހަކަ ބަޔާންކުރި އެ ތަނުގަ ވެސް. އާދެ، ދެން ހަމަ ރައީސް ނާސިރު މި މިނިވަން ދުވަހުގެ އެގްރިމެންޓުގަ ސޮއިކުރުމާ ހަމަޔަށް ފަހަރަކު ފިޔަވަޅެއް، ފަހަރަކު ފިޔަވަޅެއް އަޅުއްވަމުން ދިޔައިރު ވަރަށް ހިކުމަތްތެރިކަމާއެކު އަޅުއްވަމުން ދިޔަ ފިޔަވަޅެއް. ކިހިނެއްތޯ އެމަނިކުފާނުގެ ފަރާތްޕުޅުން މި ކަންތައްތައް ފެނިގެން ދިޔައީ މިނިވަން ވުމާ ހަމަޔަށް؟ މި ދެންނެވި އަޅުގަނޑު ކުރީގަ މި ދެއްކި ވާހަކަ މި ދިވެހިރާއްޖެ އެއްކަލަ އިނގިރޭސިންނަށް އައްޑޫން ބައެއް މި 100 އަހަރަށް ދޭން އޭރުގެ ބޮޑުވަޒީރު އިބްރާހިމް ފާމްދޭރި ކިލެގެފާނު އެ ނިންމެވި ހިސާބުން އެކަން މިކޮޅަށޭ މިދެންނެވި ދިވެހިރާއްޖެއިން އެނގުނު ހިސާބުން ދިވެހިރާއްޖޭގެ އޭރު މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް ނާސިރަކީ. އޭރު ބޭބޭފުޅުންނަށް އެނގިވަޑައިގެންނެވި ހިސާބުން ފެށިގެން އެ މަސައްކަތް ފައްޓަވައިފި. އެހެންމަ ދެން އެބައި އަޅުގަނޑު މި ކުރިން މި ދެންނެވި އެ ދިޔަ ގޮތް އެ އެޅުއްވި ބައެއް ފިޔަވަޅުތައް. ބައެއް ކަހަލަ މިސާލަކަށް އިނގިރޭސިންގެ އޭރު މާލޭގަ މި ހުންނަ ދޫނިދޫގަ ހުންނާނެ އިނގިރޭސިންގެ ސަފީރެއް ހުންނާނެ. އޭނަޔަށް އެކި ކަހަލަ ދުއްތުރާތައް ކުރި، އޭނަޔަށް އެކި ކަހަލަ ޖެއްސުންތައް ކުރި، އެކި މީސްމީހުން ލައްވާ ދިވެހިރާއްޖޭގެ މާލޭގެ އަންހެނުން ގޮސް ވެސް އޭނަޔާ ދެކޮޅަށް މުޒާހަރާ ކުރި. މިކަހަލަ އެކި ތަފާތު ކަންތައްތައް އެ ދުވަސްވަރު ހިނގި. އޭގެ ތެރެއިން މި މިނިވަންކަމާ ހަމަޔަށް އެއްކޮށް ދިޔައީ. ސިޔާސީ ގޮތުން ރާއްޖެ ލިބުނު މިނިވަންކަމެއް މީ. ރާއްޖޭގެ މިއަދު ކަންތައްތައް ހިނގަމުންދާ ގޮތާ، މި އޭރުގަ މާޒީގެ ކަންތައްތައް ވެފައި ގޮތަށް ބަލާއިރުގަ، ދިވެހިރާއްޖެ މި މިނިވަން ގައުމެއްގެ ގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ މިހާރު ކޮންމެހެން ވެސް ކުރަން ޖެހޭ މުހިއްމު ކަމެއް އެ ޚާރިޖީ ސިޔާސަތު ވެސް ރަނގަޅަށް ބައްޓަން ކުރުން. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ މިހާރު ރާއްޖޭގެ ކަންތައްތައް މި ދާ މިސްރާބާ އަދި އޭރު ކަންތައްތައް ގޮސް އިން ގޮތާ އެއްވެސް ކަހަލަ ގުޅުމެއް އެބަ ހުރިތޯ؟ އޭރު އެއްވެސް ކަހަލަ ސިމިލަރިޓީއެއް މިހާރު މި ހިނގާ ކަންކަމާ އެބަ ހުރިތޯ ގުޅުމެއް؟ ދެން އޭރުގެ ކަންކަމާ އޭރުގެ ދުނިޔެ އޮތްގޮތަކަށް ނޫން މިހާރު ދުނިޔެ އޮތީކީ. ދެން ވަރަށް ބޮޑަށް ތަފާތު ބަދަލުވެފައި ދުނިޔެ މިހާރުގެ ދުނިޔެއަކީ. މިހާރު ދެން ނުފޫޒު ފޯރުވަނީ ކޮންމެހެން އަދި މިދެންނެވި ސިފައިން ފޮނުވައިގެން ނޫން ގިނަ ގައުމުތަކަށް ނުފޫޒު ފޯރުވަނީ. އެހެން ގޮތްގޮތުން ނުފޫޒު ފޯރުވަނީ. އިޤްތިޞާދީ ގޮތުން ވެސް ތަފާތު ނުފޫޒު ފޯރުވާ. އަދި އެނޫން ބާރުގަދަ ގައުމު މިސާލަކަށް މި އަލިފްދާލުގެ ކަންތައްތައް ހިނގާ ގޮތް ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ބާރުގެ ގަދަ ގައުމުގެ ނުފޫޒު ބޮޑުކޮށް އެތަނުގެ އޮންނަނީ ވެސް އެއްތޯ. އެހެންމަ މި ނުފޫޒު އޮންނަނީކީ މި ދެންނެވިހެން އަދި ސިފައިން ފޮނުވައިގެނެއް ވެސް ނޫން. އެހެން ގައުމުތަކަށް ނުފޫޒު ބޮޑު. އެއް ގައުމުތަކާ ދޭތެރޭ މި އޮންނަ އެއްކަލަ ދަތިކުރުމުގެ ތަފާތު ފިޔަވަޅުތައް އެޅުމާ މިކަހަލަ ކަންކަމުގެ ތެރެއިން މި އަންނަނީ. އެހެންމަ ދިވެހިރާއްޖެ އެންމެ ބޮޑުކޮށް ވިސްނާލަން ޖެހޭ ކަމަކީ ދިވެހިރާއްޖެ މިއަދު ދުނިޔޭގެ މިއޮތީ ކުރިން އަޅުގަނޑުމެން ބޮޑުތަކުރުފާނުގެ ދުވަސްވަރުގަ ނުވަތަ ދޮން ބަންޑާރައިންގެ ދުވަސްވަރުގެ ދުނިޔެއެއްގެ ނޫން އަޅުގަނޑު މިއޮތީ. އަޅުގަނޑު މިއޮތީ ނިއުކްލިއަރ ހަތިޔާރުތަކާ އެކީ ދުނިޔޭގެ ބާރުތައް އޮތް ދުނިޔޭގަ އަޅުގަނޑުމެން މިއަދު ކުޑަކުޑަ، އޭރު ވަރަށް ބޮޑު. މިއަދު ކުޑަކުޑަ މި ވަނީ މިދެންނެވިހެން. މިއަދު ކުޑަކުޑަ ވަނީ އަޅުގަނޑުމެންގެ އާބާދީ، އަޅުގަނޑުމެންގެ ގައުމުގެ މި ހުރި ވަސީލަތްތަކާ މި އެއްޗިއްސަށް ބަލާއިރު. ހަގީގަތުގަ އޭރުގެ ދުނިޔޭގަ އަޅުގަނޑު ގައުމަކީ ބޮޑު ގައުމެއް. އިނގޭތޯ؟ ބޮޑު ގައުމެއް. އޭރުގެ ގޮތުން އަޅުގަނޑު ގައުމަކީ ވަސީލަތްތައް ވެސް ގިނަ ގައުމެއް. މިއަދު އަޅުގަނޑުމެންގެ ވަސީލަތެއް ނެތޭ މި ދެންނެވީ، މިއަދު ދުނިޔޭގެ ކަންތައްތައް ކުރިއަރާފަ ހުރި ގައުމުތަކުގެ ކަންތައްތައް ހުރި ގޮތަށް ބަލާއިރު. އެހެން އެގޮތަށް އަޅުގަނޑު ވިސްނަންޖެހޭ ދުނިޔޭގަ އަޅުގަނޑުމެންނަކީ ކިހާ މި ފެންވަރެއްގެ ބައެއް، ފެންވަރެކޭ މި ދެންނެވީ އެއްގޮތަކަށް ދަށް ފެންވަރު ވާހަކައެއް ނޫން މި ދެންނެވީ. ކިހާ ވަރެއްގެ ސައިޒެއްގެ ބައެއްކަން. އެހެންވީމަ ދުނިޔޭގަ އުޅޭއިރު އެއްބަޔަކު އަނެއްބަޔަކާ އަޅުގަނޑު މުއާމަލާތް ކުރުމަށް ކުރަންޖެހޭނީ މި ދެންނެވި ކަންކަމަށް ވިސްނައިގެންނޭ. އެއީ. އާދެ، އަޅުގަނޑު ހަމަ މި ފަހު ސުވާލެއް ގޮތަށް ކޮށްލަން ބޭނުންވަނީ، ދިވެހިރާއްޖޭގެ މި އެމީހުންގެ ހިމާޔަތުގެ ދަށަށް ގެންދަން ނޫނީ، އަޅުވެތިކަމުގެ ދަށަށް ގެންދަން އެމީހުން އެންމެ ބޮޑަށް ބޭނުން ދިވެހިރާއްޖެ މި އެ ރާއްޖެ ކަހަލަ ގައުމެއް، ޖަޒީރާ ގައުމެއް އެމީހުންގެ ބާރުގެ ދަށަށް ގެންދަން އެމީހުން ކޮންމެހެން ބޭނުންވި އޮންނާނެތާ ކޮންމެވެސް ސަބަބެއް. ކީއްވެތޯ؟ އޭގެ ދެން ސަބަބުތައް ހުރޭ. މިސާލަކަށް އެމީހުން މި މުޅި ސަރަހައްދު އެމީހުން ކޮންޓްރޯލް ކޮށްފަ އޭރު އޮތީ. އިންޑިއާ ބައްރު އޮތީ އެމީހުންގެ ދަށުގަ، ސިލޯނު އޮތީ އެމީހުންގެ ދަށުގަ، ބަރުމާ މި ސަރަހައްދު، އިރުމަތީ މި އޭޝިޔާގެ ވަރަށް ގިނަ ތަންތަން، އިރުމަތީ މި އެފްރިކާޔާ މި ސަރަހައްދުގެ ވަރަށް ގިނަ ތަންތަން އެމީހުންގެ ދަށަށް ގެނެސް އޮތީ ބައެއް ސަރަހައްދު ގައުމުތަކާ އެއްޗެހި ދެއްތޯ. އެހެންވީމަ އެމީހުންގެ މުޅި މި ހުރިހާ ތަނަކުން ކުރެވޭ ވިޔަފާރީގެ ހުރިހާ ކަމެއް މި ކުރަނީ އިންޑިއާ ކަނޑު ހުރަސްކޮށް. މި ކަނޑު ހުރަސްކޮށް ކުރާ ކުރުމުގަ ދިވެހިރާއްޖެ މި އޮންނަނީ އިންޑިއާ ކަނޑުގެ މެދުގަ. އެހެންވީމަ އެމީހުންގެ ނުފޫޒު ނެތް ތަނެއް މިތަނުގަ އޮތީމަ އެމީހުންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކާ އެމީހުންގެ ވިޔަފާރިއަށްވެސް އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ގެއްލުންތަކާ އެބަ ކުރިމަތިވޭ. އެހެންވީމަ އެގޮތުން އެމީހުންގެ ނުފޫޒު މިތަނަށް އޮންނަން އެމީހުން ބޭނުންވީ، އެމީހުންގެ ވިޔަފާރިއާ، އެމީހުން ގައުމުގެ ދިފާއުއަށް. އެމީހުންގެ މިދެންނެވި ގައުމަކީ މިހާރު ދެން އޮތީ ޔޫރަޕުގައި އިނގިރޭސިވިލާތް އެކަންޏެއް ނޫން. އެމީހުން ގައުމަކީ އިންޑިއާޔާ ސިލޯނާ މި ހުރިހާ ތަނެއް ހިމަނައިގެން އޮތް ގައުމެއް. އެހެންވީމަ މި ތަންތަނުގެ ދިފާއުއަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ކުރުމަށް އިންޑިއާ ކަނޑުގެ މެދުގަ އެމީހުންގެ ނުފޫޒު އޮންނަ ތަނެއް އޮންނަން އެމީހުން ބޭނުންވޭ. އެކަން އަޅުގަނޑުމެން އިނގޭތާ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ދުވަސްވަރު ވެސް އަދި އޭގެ ފަހުން ވެސް މި އެމީހުންގެ މި މިލިޓަރީ ބޭސް މިތަނުގަ ހަދަން އެމީހުން ކުރި މަސައްކަތުން ވެސް. ނާޗޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ހަމަ ވަގުތުކޮޅެއް ހުސްކުރައްވާތީ ހިއްސާކުރޭ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް، ހާއްސަކޮށް ރާއްޖޭގެ މިނިވަންކަމާ އަދި މި ދުވަހާ ގުޅޭ ގޮތަށް އަދި ހަމަ މިފަދަ ދުވަސްތައް ފާހަގަ ކުރުމަށް މި އިތުރަށް ބާރު އެޅުމަށް ތި ވިދާޅުވި ބަސްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުމެން އުއްމީދު ކުރަނީ ބެލުންތެރިންނަށް މިނިވަން ދުވަހާ ގުޅޭ ގޮތުން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ ކަމަށް. އަދި މި ދުވަސް ކުރިއަށް އޮތްތަނުގަ އަޅުމެން އިތުރަށް ކުލަގަދަކޮށް ފާހަގަކުރަން ޖެހޭ ސަބަބުތަކެއް އެނގިގެން ހިނގައްޖެ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވުމުގަ އަޅުގަނޑާ ޝަފާ އަދި ނާޖިހާ އެކުގަ ތިބޭފުޅުން ތި ހޭދަކުރި ވަގުތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނީ. އެންމެހާ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން އަދިވެސް އެއްފަހަރު މިނިވަން ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސް ކުރަމުން. އައްސަލާމު ޢަލައިކުމް. ފެނިލުމުން ދިވެހި